ప్రీమియర్ లీగ్ 4వ సీజన్ కోసం అట్టహాసంగా మెగా వేలం జరిగింది. స్టార్ ఆటగాళ్లతో పాటు అన్క్వాప్డ్ ప్లేయర్ల కోసం 5 ఫ్రాంచైజీలు పోటీ పడ్డాయి. 73 స్లాట్లకు జరిగిన వేలం కోసం 277 మంది రిజిస్టర్ చేసుకున్నారు. ఎక్కువగా విదేశీ ఆటగాళ్ల వైపు ఆయా జట్టు మొగ్గు చూపినా ఈసారి వేలంలో అత్యధిక ధర మాత్రం భారత క్రికెటర్దే కావడం విశేషం. స్టార్ ఆల్రౌండర్ దీప్తి శర్మకు జాక్ పాట్ తగిలింది. వన్డే వరల్డ్ కప్ ఫైనల్లో ఆల్రౌండర్ ప్రదర్శనతో అదరగొట్టి జట్టును విజేతగా నిలిపిన దీప్తి ఏకంగా 3,20,00,000 ధర పలికింది. వేలంలో తెలుగు క్రికెటర్లు కూడా బెర్త్ దక్కించుకున్నారు. ముఖ్యంగా మహిళల వన్డే వరల్డ్ కప్ లో విశేషంగా రాణించిన ఆంధ్ర స్పిన్నర్ శ్రీచరణి 1.30 కోట్ల ధర పలకడం విశేషం. ఇక ఇతర తెలుగు క్రికెటర్లతో అరుంధతి రెడ్డిని 75 లక్షలకు, ఆర్సీబీ క్రాంతి రెడ్డిని ముంబై 10 లక్షలకు, ఇక మడివాల మమతను ఢిల్లీ 10 లక్షలకు, గొంగడి త్రిషను 10 లక్షలకు యూపీ జట్లు తీసుకున్నాయి.